มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะสัจจะวัชเชนะ โสตถิเตโหตุสัพพะทา ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถาโสตถิภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถาโสตถิภะวันตุเต ขอถวายพระพร กรมอุตุได้ประกาศบอกว่า ตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ บริเวณวัดหนองตองเน่อ ป้อออกแม่ออก และใก้เคียง ว่าตังเหนือใต้ตกออก มีรายงานว่าฝนตก โอ้ย บ่ตกสักเม็ดสักหยด อากาศก็เย็นต๋อนเจ๊า ต๋อนบ่ายๆ ไปแล้วก็ฮ้อนมาสักหน่อยแล้วเน่อ ท่านตังหลาย อุณหภูมิปัจจุบันเนี่ย 19 องศา 19 องศา ตะวานี่หลังจากตี้กิ๋นข้าวงายเรียบร้อยเนาะ ฤกษ์งามยามดี ฤกษ์คือความพร้อม ยามก็เวลาตี้มันพร้อม ก็ออกจากวัดไปงานทำบุญขึ้นบ้านใหม่ตี้บ้านป่าบงสันป่าตองเนาะ บ้านใหม่ของอ้ายประดิษฐ์ ก็ไปสืบจะต๋า ไปเจริญพุทธมนต์ร่วมกับสาธุเจ้าในเขตสันป่าตอง เมื่อเจริญพุทธมนต์เสร็จ ก่อนจะเจริญพุทธมนต์อาตมาก็เตสน์อานิสงส์ขึ้นบ้านใหม่ด้วยกั๋น ก็เลยฉันเพลตี้หั้นนะ ฉันเพลเสร็จเรียบร้อยก็กลับมาตี้วัด มาเถิงตี้วัดตี้วาก็พักผ่อนพอสมควร ก็เดินตางไปตี้วัดคันธรสป่าซาง เพราะตะวานี้นิมนต์ตุ๊เจ้าอยู่ 14-15 ต๋น มาสวดพุทธมนต์มาติกาบังสุกุล แล้วก็ได้อาราธนาสรีระร่างกาย ศพของหลวงปู่แก้ว สุเมโธ เคลื่อนย้ายจากวิหารตี้ตั้งไว้หั้นเกือบปี๋ มาประดิษฐานไว้ตี้ปราสาทหลังเปียงนะ ปราสาทหลังเปียง ตี้ก๋างลานวัดข่วงวัด แล้วก็คือแล้วก็ฟังเตสน์ฟังสวดกั๋นตี้หั้น วันนี้วันตี้ 24 ก็นิมนต์ตุ๊เจ้ามาสวดพุทธมนต์ก๋างวันตี้หั้น เมื่อคืนก็ฟังเตสน์ฟังสวดตี้หั้น วันตี้ 25 ก็นิมนต์ตุ๊เจ้ามาสวดพุทธมนต์ แล้วก็จะอาราธนาสรีระร่างกาย ตี้ใส่ปราสาทหลังเปียงนั้นน่ะ ลากไป เอาไปประดิษฐานตี้ปราสาทนกหัสดีลิงค์ วันตี้ 25 เมื่อคืนก็มีก๋านฟังเตสน์ฟังสวด 26 ก็เตสน์สวดเถิงเมื่อวันเมื่อคืน 27 ก็ฟังเตสน์ฟังสวดเถิงเมื่อวันเมื่อคืน แล้ววันตี้ 28 ก็นิมนต์ตุ๊เจ้าอีก60 ต๋น ต๋อนประมาณ3 โมงก็จะพระราชทานเพลิงศพ เสร็จพิธีเรียบร้อย ก็จะเก็บครอบเก็บครัวกั๋น ลอนเต็นท์กั๋นน่ะเนาะ จัดสถานตี้เกียมเผาจริงกั๋น เวลาประมาณทุ่มเกิ่ง หรือบ่เกิน2 ทุ่ม อันนี้แต่ว่าก็ไปอยู่ตี้หั้น จ๋นปิ๊กวัดปิ๊กวา นะ แล้วแต่ว่าเมื่อค่ำเมื่อคืนก็บ่ได้ไปไหน ก็เรียกว่าพักผ่อนอยู่ตี้วัดหนองตอง ป้อออกแม่ออกญาติโยมต้านผู้ฟัง ตางโรงพยาบาลสงฆ์ โรงพยาบาลสวนดอกเดิมหรือมหาราชปัจจุบันเนี่ย จะได้จัดให้มีก๋านประชุมเจ้าหน้าตี้คณะกรรมก๋าน และก็ตุ๊เจ้าคณะพระสังฆาธิก๋าน เกี่ยวกับเรื่องหาทุน เพื่อเป๋นก๋านฮักษาภิกษุไข้ ตุ๊เจ้าตี้เจ็บไข้ได้ป่วย ก็บ่ใจ้เพียงแต่ตุ๊เจ้าจังหวัดเจียงใหม่ เดินตางมาฮักษาตี้โฮงยาเจียงใหม่นี่ เกือบทุกจังหวัดก็ว่าได้ ก็จะประชุมปรึกษาหารือว่าจะจัดผ้าป่ากั๋นเมื่อใด ประชุมกั๋นวันตี้ 31 มกราคม พุทธศักราช 2567 ตี้โรงพยาบาลตึกสงฆ์ชั้น 5นะ ตี้ก็ถ้ามีเวลาแล้วก็บ่ติดอะหยังนี้ต๋อนบ่ายได้ไปร่วมประชุม ญาติโยมใผมีจิตเป๋นกุศล จะฮ้ายจะฮอมอย่างใดก็ได้เน่อ นะ ตี้จะตอดผ้าป่าฮักษาพยาบาลตุ๊เจ้าอาพาธ เณรอาพาธ ตี้โฮงยาสงฆ์ อำเภอเมือง จังหวัดเชียงใหม่ จะร่วมกับอาตมาภาพก็ได้ จะซื้อเครื่องมือก๋านแพทย์ จ้วยหายใจ๋ไว้ห้องไอซียูหางดงก็ได้ ยังก๋านหนักอยู่ และตี้โรงพยาบาลสงฆ์ นะ อำเภอเมือง จังหวัดเชียงใหม่ ก็จะบริจาคตี้นี่ก็ได้นะโยมเน่อ จ้วยกั๋นไปเต๊อะ นะ เฮาฮักษาภิกษุไข้ เหมือนกับได้ดูแลฮักษาพระพุทธเจ้า เปิ้นว่าอย่างนั้นนะ เพราะพระสงฆ์เป๋นผู้สืบต่อพุทธศาสนา ฉะนั้นอาตมาเกยไปนอนละสี่เตื้อละ รอดต๋ายมาเถิงสี่เตื้อละ ครั้งสุดท้ายเนี่ย ญาติโยมก้าดูแลฮักษาเนี่ย ตึงผ่าตัดตึงอะหยังนะ ถ้ากึ๊ดเป๋นเงินนะ 500,000 กว่าบาทก็เน่อ เอาเงินมาจากไหน ก็ตางก๋องทุนมูลนิธิ ตี้ญาติโยมจ้วยกั๋นบริจาคน่ะนะ ฉะนั้นอาตมาว่าอันนั้นก็สำคัญ อันนี้ก็สำคัญนะ สำคัญยิ่ง สำหรับกึ๊ดสร้างห้างแป๋งตี้ศึกษาธรรมปฏิบัติธรรม ยังตกลงกับศาลากั๋นอยู่ และบังเอิญศาลาก็ติด ไปแป๋งบ้านแป๋งจองเปิ้น ก็ต้องรอโอกาสเวลาสักหน้อย แป๋งแน่ ทำแน่ สร้างแน่ เพราะแบบเปลี่ยนก็เรียบร้อยแล้ว ญาติโยม จีวิตของคนเฮาเนี่ย มันผ่านไปผ่านไปนะ แต่ละนาทีแต่ละชั่วโมงมาเป๋นวันเป๋นเดือนเป๋นปี๋เนี่ย มันผ่านไปผ่านไป เอาคืนตึงบ่ได้ ไปตางหน้าติ๊กๆ วำไปตางหน้าติ๊กๆ เอามาปบมาปะญาติโยมและตุ๊เจ้า ตี้มีอายุรุ่นราวคราวเดียวกั๋นนี่นะ บางต้านบางต๋น บางต๋นก็กุกะนะโมเหมือนกับตั๋วเก่าเนี่ย ไปไหนต้องเอาไม้เต๊าเป๋นเปื้อนไป บางต้านบางคนก็นั่งกับปื๊นบ่ได้ละ บางคนก็เดินก็ลำบาก แต่ก็ใจ๋สู้ ต้องขอขอบใจ๋เน่อตี้ใจ๋สู้นะ ยินดีสู้ สู้ สู้ต่อไป อย่าไปยอมก๊านมันเน่อ เอามาดูแล้วญาติโยม มันถูกปวกหวดอะเนาะ แต่เสาบ่าค้ำมั่นโหย ปวกหวด เจ็บหัวเข่าพ่อง เจ็บก้นกบพ่อง ปวดขาพ่อง เจ็บแอวพ่อง สะปะสะเปดเนาะ เลยลุกนั่ง นั่งยาก ลุกก็โอย นั่งก็โอย เขี้ยวก็บ่ดี กิ๋นหยังต๋ำใส่เขี้ยวก็โอยโอยนะ กืนลงก็ลำบาก เคี้ยวก็ยาก เพราะเขี้ยวบ่คมแล้ว ญาติโยม มันเป๋นไปอย่างเนี้ย ฉะนั้นชีวิตของเฮาทั้งผ่านไป ผ่านไป โดยตี้บ่ได้ปฏิบัติต๋ามศีลต๋ามธรรมเลยนะ เปิ้นว่ามันเหมือนแผ่นดินเนี่ย ญาติโยม ว่างเปล่า ต้นไม้ก็บ่ดี บ่ได้ปลูกอะหยังสักอย่างนะ ชีวิตคนถ้าบ่ได้ปฏิบัติ อยู่ต๋ามศีล อยู่ต๋ามธรรม เหมือนแผ่นดินตี้ว่างเปล่า เหมือนถ้วยจานตี้ว่าง บ่มีอาหาร บ่มีข้าว มันก็หาประโยชน์บ่ได้เนาะ เพราะใดญาติโยม ถ้วยจานเถิงราคาจะแปงนี่นะ แผ่นดินเถิงราคาจะสูงนี่นะ มันว่างเปล่า มันก็ไร้ค่า มีประโยชน์ ชีวิตคนเฮาก็อย่างเดียวกั๋น ถ้าหากว่าบ่ได้ปฏิบัติอยู่ต๋ามศีล บ่ฮักษาศีล บ่กิ๋นบ่ตาน บ่ฟังเตสน์ฟังธรรม บ่เจริญเมตต๋าภาวนาเนี่ย จิตใจ๋ก็เปล่า เรียกว่าบ่มีก้าใดๆ ทั้งสิ้น ฉะนั้นเปิ้นได้อู้ได้จ๋าได้บอกไว้จากครูบาอาจ๋ารย์ว่า ก๋านตี้เฮาได้ปฏิบัติอยู่ต๋ามศีล อยู่ต๋ามธรรม แม้แต่ชีวิตเฮามีวันเดียวเนี่ย มันก็ดีละ เพราะมันบ่ว่างเปล่า แต่ถ้าได้ปฏิบัติธรรมเถิงจะมีอายุเป๋นร้อยเป๋นพันปี๋ ก็บ่มีก้าใดๆ ทั้งสิ้นนะ บ่มีก้าใดๆ ทั้งสิ้น ฉะนั้นญาติโยม ท่านสาธุชน ท่านผู้ฟังทั้งหลาย ก้าของคนอยู่ตี้ผลของงาน งานดีก็ก้าดี งานบ่ดีก็ก้าบ่ดี ภายในวัฏสงสารเนี่ย มันมีหลายอย่างหลายประก๋านญาติโยม มันจะเกิดขึ้นกับเฮาเมื่อใดบ่ฮู้ พญามัจจุราชมันตวยนำเฮาอยู่หั้นตลอด มันมีป้อจายอยู่สามคนนะ เขาเป๋นเสี่ยวเดียวกั๋น คุ้นเคยกั๋น วันนึ่งป้อจายสามคนเนี่ย ไปแอ่วต๋ามบ้านต๋ามจอง ปะโธ่ ไปปะใส่คนจัดนักจัดหลาย ก็เข้าไปถามว่า โห เปิ้นมีงานอะหยังกั๋นเนี่ย คนนักแต๊นักว่า เออ งานศพอย่า คนต๋ายอย่า โห มันเป๋นหยังต๋าย ก็พญามัจจุราชเอามันต๋ายไปนั่นกะ โห มันยังใจ๋เหี้ยมอี้ โอ้ ข้าจะไปตวยฆ่ามันสักกำ บังพญามัจจุราช มันบ่ฮู้เรื่อง เพราะมันเป๋นคนมีศีลมีธรรมเนาะ ทีนี้ญาติโยมเตียวไปเตียวไป ไปเซาะฆ่าพญามัจจุราช ทีนี้ก็ไปปะใส่ทองก้อนนึ่ง ปอด เกิดความโลภขึ้นมาแล้วกั๋นนี่ สามคนนี้ต่างคนต่างมีความโลภ กึ๊ดไปคนละแบบละอย่าง มีสองคนกึ๊ดตรงกั๋นว่า ถ้าเฮากำจัดไอ้คนนี้ออกไปอะ ฆ่ามันเนี่ย เฮาก็แบ่งเกิ่งกั๋นนะกะ บ่ต้องเสียหุ้นเสียหยังนักอะ ก็เลยวางแผนว่าหื้อมันเนี่ยไปหาซื้อเหล้าซื้อจิ๊นซื้อหยัง จิ๊นลาบแก๋งอ่อมก็มากิ๋นตวยกั๋น พอเฮาได้คำมาก้อนมาเล่นนะ โจกพอดีแล้ว เฮามากิ๋นเลี้ยงกั๋น คนนั้นก็ออกไปซื้อเหล้าไปซื้ออาหารก๋านกิ๋น ซื้อเรียบร้อยเกิดความโลภขึ้นมา ถ้าสองคนนั้นต๋ายนะ ทองนี่เป๋นเฮาคนเดียว ซื้อยาปิ๊ดถอกใส่ขวด ถอกใส่ขวด สองคนตี้อยู่หั้นก็อู้กั๋น เอาไปอยู่ก๋างตางฆ่ามันต๋าย แล้วเฮามาแบ่งเกิ่งเนาะ ในตี้สุดญาติโยมคนสองคนก็ปากั๋นไปอยู่ข้างตาง เปื้อนเดียวกั๋นมาว่าฆ่าละ ปากั๋นบุก ปากั๋นหยังจ๋นต๋ายละ เอ้า ดีอกดีใจ๋ เปียขวดเหล้า จิ๊นกา ลาบกา อ่อมกา ไปนั่งกิ๋นตวยกั๋น ก็ในขวดเหล้ามันยาปิ๊ดอย่า กูหวด มึงหวด อึก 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 ต๋ายไปหมด ทองคำเลยบ่ได้แบ่งกั๋น โลภมากก็ลาภหาย ความตี้บ่ได้ปฏิบัติต๋ามศีลต๋ามธรรมเนี่ย มีความโลภ ความโกรธ ความหลงอยู่อย่างเยียะ ญาติโยม มันเปล่าแต๊ๆ จีวิตมันเปล่า มีแต่ความโลภอย่างเยียะ อย่างผู้จายสามคนบ่ฮู้จักพญามัจจุราช แต่จริงบ่ตวยเอาเขาละ เพราะเขาไร้ศีลไร้ธรรม อันนี้ฝากกับป้อออกแม่ออกญาติโยมด้วยเน่อ ฝากด้วยเน่อ ฉะนั้นนำไปกึ๊ดพิจารณาดู เอาละ วันนี้ตุ๊เจ้าอู้จ๋าไปมาก็เป๋นเวลาพอสมควรเนาะ อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร บำเพ็ญสัจจะบารมี